안녕하세요. Today is Monday, August 28th, and this is WinTV News Today. 첫 번째 소식입니다. Amidst the division of the Federation of Korean Associations USA into two factions, the side led by Chairman Guk Seung-gu has officially established its election committee and has announced that it will move forward with its 30th election. 미주 한인회 총연합회는 현재 통합 측과 정통 측 두 개 단체로 갈라진 가운데 통합 미주 총연 측이 제30대 총회장 선거를 위한 선거관리위원회를 구성하고 차기 회장 선거에 돌입했습니다. 통합 미주 총연은 미주 한인회 총연합회 회칙 제3장 15조에 따라 제30대 총회장 선거를 갖는다고 밝혔습니다. 이에 석균세 시카고 전 한인 회장이 제30대 선거관리위원회의 위원장으로 선임됐고 회장 선거 공고를 낸 상태입니다. 통합미주총연은 국승구 회장과 김병직 회장, 두 명의 공동회장으로 운영되고 있으며 이사장은 서정일 전 시카고 한인 회장입니다. 내부적으로는 새 회칙에 따라 서정일 이사장이 차기 제30대 총연 회장으로 내정돼 있었으나 불만을 토로하는 사람들이 생기자 서정일 이사장과 집행부가 공식적 절차에 의해 선거를 치르기로 선회한 것입니다. 이 후보자 자격 조항에는 35세 이상으로 지난 5년 이상 회비 납부를 하고 봉사한 사람으로 규정하고 있습니다. 이번 선거를 시행할 선거관리위원장인 석균세 전 시카고 한인 회장은 본사와의 단독 인터뷰에서 박균희 전 미주총연 회장의 정통성을 이어받은 것으로 알려진 정명훈 정통미주총연 측에 후보 등록 가능성을 열어둔 것이냐는 질문에 5년간 회비를 냈을 경우 가능한 것으로 알고 있다. 강조하고 싶은 것은 모든 서류가 준비되었을 때 후보 적격 여부를 판단할 수 있다는 것을 알려드린다며 기본적으로 제30대 총회장 선관위원장으로서 총연 회칙에 따른다는 것이 기본 원칙이다라고 말했습니다. 또 회장 후보의 공탁금은 $50,000라고 덧붙였습니다. 이는 두 총연의 통합은 불가능하다는 것을 말해줍니다. 통합 미주 총연 측에서는 현 서정일 이사장 외에 다른 후보 등록을 막아야 한다는 국승구 회장의 내부 문건이 SNS상에 퍼지는 등 이번 회장 선거와 관련해 잡음이 계속 나오고 있습니다. 한편 정통성을 부르짖는 정통 미주 총연 정명훈 회장 측은 오는 9월 2일 텍사스에서 임시총회를 열고 대책을 논의할 것으로 알려진 가운데 시카고에서 박균희 전 미주총연 회장과 김종갑 전 미중서부 한인회연합회 회장 등이 참석합니다. 윈티비 뉴스투데이입니다. On September 1st, the Peaceful Unification Advisory Council will appoint 21,000 new members. This will officially begin their two-year term under the leadership of South Korean President Yoon Suk-yeol. 9월 1일부터 2년간의 임기가 시작되는 윤석열 대통령 직속 헌법기관인 민주평화통일자문회의 제21기 자문위원 2만 1,000명이 위촉되었습니다. 20기보다 1,000명이 늘었으며 해외 대표는 136개국 4,035명으로 구성됐습니다. 자문위원 중 연임된 위원은 6,238명이며 21기 신규로 위촉된 자문위원이 11,474명으로 64.8%를 차지합니다. 미주에서는 협의회장 20명이 위촉됐습니다. 시카고에서는 김길영 전 한인회장이 시카고 협의회장으로 진한순 전 한인회장은 직능운영위원으로 위촉됐습니다. 진한순 씨는 이미 시카고 협의회 회장과 운영위원을 거쳤으며 현 20기에서 상임위원으로 활동하고 있는데 이번에 또다시 운영위원에 위촉되었습니다. 한편 시카고 총영사관의 김인수 동포 영사는 본사와의 통화에서 현재 시카고 지역 평통자문위원 인원은 100여 명이 넘게 평통 사무처에 들어가 있다며 협의회 출범을 할 때쯤 구체적 인원의 수가 확정될 듯하다고 전했습니다. 한편 평통자문위원회 위촉된 사람들 중 해촉을 원하는 이들은 오는 9월 6일까지 신청해야 합니다. 윈티비 뉴스투데이입니다. Just weeks into the new school year, districts in multiple states, including Kentucky and Texas, are canceling in-person classes for several weeks due to respiratory viruses, including COVID-19, among students and staff. ABC와 CNN 등에 의하면 켄터키와 텍사스주의 일부 학교들이 코로나19와 독감 등 호흡기 감염 증가로 인해 일시 휴교를 결정한 것으로 알려졌습니다. 800여 명의 켄터키 리 카운티 교육군은 지난 22일에서 23일 이틀간 휴교를 결정했으며 24일, 25일은 원격 수업으로 전환했다고 밝혔습니다. 이 교육군은 지난 8일 새학기를 시작한 이후 출석률이 81%로 떨어졌으며 14명의 교직원이 병가를 낸 바 있습니다. 카운티 관할 공중보건 책임자 스캇 로커드는
최근 지역 감염 사례가 급증했으며 자가검사 키트로 양성 판정 뒤 공식 신고를 하지 않은 사례까지 더하면 실제 감염자 수가 더 많을 수 있다고 언급했습니다. 텍사스주 카네스 카운티의 런지 교육구도 지난 21일 일주일간 휴교령을 발표했습니다. 텍사스주 보건부에 의하면 지난 13일 이후 7일간 코로나 확진자 수가 9,431명으로 전주보다 22.3% 증가했습니다. 의심 환자를 더한 수치는 19,696명으로 전주보다 29.7% 늘은 것으로 알려졌습니다. 캘리포니아주도 확진자의 증가로 인해 직장 내에서의 마스크 착용을 일시적으로 의무화한 바 있습니다. 윈티비 뉴스투데이입니다. Elon Musk's SpaceX Crew Dragon capsule successfully docked at the International Space Station at 9:16 a.m. on the 27th in Australian airspace. The spacecraft will stay at the station for 6 months. 일론 머스크 최고 경영자가 이끄는 우주기업 스페이스X의 유인 우주선 크루 드래곤이 국제우주정거장 ISS와 도킹에 성공했습니다. 스페이스X는 27일 오전 호주 상공에서 크루 드래곤과 ISS의 도킹이 이뤄졌다고 밝혔습니다. 크루 드래곤은 스페이스X의 7번째 ISS 유인 수송 임무를 수행하는 우주선입니다. 플로리다주 케이프 커네버럴 케네디 우주센터에서 날아오른 지 약 30시간 만에 도킹에 성공했습니다. 나사 측은 도킹 절차는 우주선과 비행사들을 안전하게 하기 위한 많은 정밀도가 필요하다라고 설명했습니다. 도킹 후 4명의 비행사는 트루 드래곤과 ISS를 안전하고 밀폐된 상태로 연결하는 데 필요한 절차에 착수했습니다. 비행사 4명은 6개월간 ISS에 머물며 200여 가지의 과학 연구와 실험을 진행한 뒤 내년 초 지구로 복귀할 예정입니다. 이들은 ISS에 머무는 동안 다양한 우주 비행 시간에 따른 인체 반응 연구, 우주 비행사 수면의 생리적 측면 조사 등을 시도할 예정입니다. 우주선에서 이번 임무를 이끄는 미국인 여성 우주 비행사 제스민 모그벨리 외에 덴마크인, 일본인, 러시아인 등 4개국 우주 비행사가 탑승했습니다. 그동안 스페이스X의 유인 우주선에는 미국인 2~3명이 포함됐고 우주 비행사의 국적이 모두 다른 경우는 이번이 처음입니다. 윈티비 뉴스투데이입니다. A Florida man named Xiuming Lee was arrested and charged with injecting a chemical agent with a syringe under the door of his neighbor Uma Abdullah's condo. Police say an act of battery allegedly caught on video that was released this week. 플로리다주의 한 대학에서 화학 박사 과정을 밟은 중국인 유학생이 윗집에 층간 소음을 주장하며 화학 테러를 벌여 경찰에 붙잡혔습니다. 뉴욕포스트에 따르면 플로리다 현지 경찰은 중국 출신 대학원생 쉬밍리는 층간 소음을 이유로 주사기를 이용해 이웃집 현관문 아래 틈으로 화학물질을 주입했다고 밝혔습니다. 이 액체는 마약성 메타돈과 하이드로코돈에 대해 양성 반응을 보였습니다. 이 두 액체는 함께 사용됐을 때 불안과 복통, 구토, 호흡곤란, 피부 자극, 가슴 통증, 설사, 환각, 실신 등의 부작용을 일으키는 것으로 알려졌습니다. 피해자인 우마 압둘라는 지난 6월부터 집에서 정체불명의 화학물질 냄새를 맡고 경찰에 신고했습니다. 출동한 소방관은 집을 방문했지만 냄새의 원인을 찾지 못했습니다. 그러나 압둘라의 10개월 된 아기는 구토 증세를 보이기 시작했습니다. 층간소음으로 여러 번 집을 방문했던 쉬밍리를 의심해 문 앞에 감시 카메라를 설치했습니다. 이내 그의 범행은 감시 카메라를 통해 발각됐습니다. 쉬밍이 압둘라의 집 현관문 및 틈을 통해 수상한 액체를 주입하는 모습이 카메라에 포착된 것입니다. 그는 스토킹, 화학물질 살포, 규제 약물 소지 등의 혐의로 경찰에 넘겨졌고 경찰관도 화학물질 피해를 봐 경찰관 폭행 혐의도 포함됐습니다. 윈티비 뉴스투데이입니다. After only running on weekends for over 2 years while recovering from the pandemic, Chicago water taxi services are set to begin running 3 days a week starting Tuesday, September 5th. One ride on the taxi costs $6 per person. 시카고의 수상 택시가 오는 9월 5일부터 주 3일간 운행을 개시합니다. 다운타운의 시카고 수상 택시는 웨스트루프 지역의 오길비 스테이션과 스트리터빌의 미시간 애비뉴 사이 구간을 화요일부터 목요일까지 주 3일간 운행합니다. 운영 시간은 출퇴근 시간대인 오전 6시 30분부터 9시 15분, 오후에는 3시 15분부터 5시 30분까지며 15분 간격으로 운행될 예정입니다. 수상 택시는 코로나19 팬데믹으로 인해 2021년과 2022년에는 주말에만 운행되어 왔습니다.
일단 수상택시 서비스는 11월 말까지 지속될 것으로 알려졌지만 이용객 수요에 따라 겨울까지 기간이 연장되거나 요일이 변경될 수 있습니다. 수상택시에는 한 번에 95명이 탑승할 수 있습니다. 승객들은 10회 라이드 패스를 $25에 구입하거나 싱글 라이드 패스를 $6에 구입할 수 있습니다. 뉴스를 마칩니다. 시청해주셔서 감사합니다. Thank you for watching, and we'll see you next time on WinTV News Today. 시카고 한인동포 일간지 한국일보는 전자신문으로도 배포됩니다. 시카고 한국일보 무료 신문은 가까운 한인 식당이나 마켓에서 볼 수 있습니다.